హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆల్ మల్టీ వీడియో ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ఛానల్కి అయితే ఒక జాన్డీర్ 5104 ట్రాక్టర్ అయితే అమ్మకానికి తీసుకోవడం జరిగింది. ఈ ట్రాక్టర్ గురించి పూర్తిగా తెలుసుకునే ముందు మీ యొక్క వాహనాలు మా యూట్యూబ్ ఛానల్ ద్వారా సేల్ చేయాలి అనుకుంటే మా నెంబర్ 9676884553 నెంబర్కి ఫొటోస్ కానీ వీడియోస్ కానీ పెట్టండి ఫ్రెండ్స్. అలాగే మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన గంట సింబల్ వస్తే కొట్టడం అయితే మర్చిపోవద్దు. అలాగే ఈ వీడియోని ఎక్కడ కూడా స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. అలా చూస్తేనే మీకు పూర్తిగా వీడియో అర్థమవుతుంది. ఓకే ఫ్రెండ్స్, ఇక టాపిక్లోకి వెళ్దాం. ఫ్రెండ్స్, ఈరోజు మన ఛానల్కి తీసుకొచ్చిన ట్రాక్టర్ 5104 బ్లాక్ ఇంజన్ ట్రాక్టర్. ఫ్రెండ్స్, ఈ ట్రాక్టర్ మోడల్ చూసుకున్నట్టయితే 2011 మోడలు. ఈ ట్రాక్టర్ యొక్క లొకేషన్ చూసుకున్నట్టయితే మెదక్ డిస్టిక్లో అయితే అమ్మడానికి అవైలబుల్లో ఉన్నాయి ఫ్రెండ్స్. ఎవరికైనా కావాలి అనుకుంటే కొనుక్కోవచ్చు. ఈ ట్రాక్టర్ బ్లాక్ ఇంజన్ ట్రాక్టర్ ఫ్రెండ్స్, ఫుల్ కండిషన్లో ఉంది. ఇంజన్ అయితే పర్ఫెక్ట్గా ఉంది, ఏం రిపేర్ అయితే లేదు ఇప్పటివరకు అయితే. ఇంకా ఈ ట్రాక్టర్ యొక్క పూర్తిగా తెలుసుకోవాలనుకుంటే ఈ వీడియో కింద టైటిల్లో కానీ డిస్క్రిప్షన్లో కానీ ఓనర్ నెంబర్ ఇస్తాను. నెంబర్కి కాల్ చేసి పూర్తిగా కనుక్కోండి ఫ్రెండ్స్. అలాగే ఈ ట్రాక్టర్ యొక్క రేట్ విషయానికి వస్తే 2,65,000 అయితే ఓనర్ చెప్తున్నాడు ఫ్రెండ్స్. ఇంకా మాట్లాడితే తగ్గే అవకాశం అయితే ఉంది. ఇంకా ఇప్పటివరకు మా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకునే వాళ్ళు ఉంటే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. పక్కన గంట సింబల్ వస్తుంది, కొట్టడం అయితే మర్చిపోవద్దు ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.